আল্লাহর জুলুম গইল্যে মা বাফর মন খারাপ অয়, আল্লাহর বন্দার জুলুম গইল্যে আল্লাহর অন্তর খারাপ অয়। বলে, এন্দু, এন্দু, সামার, থামার, দামার, ইহুদি, খ্রিস্টান, নাস্তিক, মুরতাদ, বেঈমান, মসজিদ ভাঙি ফেলায়, কোরআন জ্বালাই ফেলায়, এন্ডিল্যা দাজ্জাল হত্যা আছে না নাই? আঁই বানাই দি না আল্লাহ বানাই দে? আঁই খাবার দি না আল্লাহ খাবার দে? হায়াত আঁই দিয়ে দি না আল্লাহ দিয়ে দে? আল্লাহ বেআক্কল না? এত দাজ্জালরে বানাইয়েরে ফালের, তুই কে ডুমর নাং গাইল দর? তুই বেশি বুঝস না? খবরদার। নিজে শুদ্ধ রাস্তার থাকো, অফর ভাইয়রে ফাইল্যে দাওয়াত দও। সওয়াব ফাইবা তুই, তে মানিলে তার লাভ, নইলে তার জাহান্নামত যাইবো, তোর ক্ষতি নাই তো। ইসলাম ডুমর ধর্ম নয়, ঠিক কিনা? খেয়ে ফেলবো, মেরে ফেলবো, জ্বালিয়ে দেব, পুড়িয়ে দেব, লাশের মিছিল হবে, ওয়াহাবি, দাজ্জাল, কুত্তা, বিলেই, জাহান্নামী। এন্ডিল্যা যে মৌলভী ব্যবহার গরিবো, ইবা দেখতে দেহা যার নায়েবে রসুল, আসলে ইবার হাইজ্জতে দেহা যার ইবা আবু জেহেলর খালতো ভাই। ঠিক কিনা? মানুষ শিরিক গরের, বেদাত গরের। বাস্তবে যদি শিরিক বেদাত গরে, তো ক্ষতি গরিবো দে না, আঁর ক্ষতি তো ন। ইবা তো আঁর গোলাম ন, আঁর ভাত ন খায়, আঁই ন বানাই, আঁই হায়াত ন দি। তুই শুদ্ধ লাইনত থাকো, অফর ভাইয়রে দেখিবার লাই সুযোগ দও, দেখিয়েরে হেদায়েত অক। ফাইল্যে মুখে বুঝাই দও, সওয়াব ফাইবা। তে মানিলে লাভ, নইলে তে যাইবো জাহান্নামত, তোঁয়ার ক্ষতি নাই তো। ঠিক কিনা? বেরামি ইয়ান বেরাইম্মার লাই গগ। বেরামি ইয়ান বেরাইম্মার লাই, ডাক্তরর লাই রহমত। যেতে বেরাম নইলে ডাক্তরর মাথাত তো কমে। ঠিক না বেঠিক? বেরামি ইয়ান বেরাইম্মার লাই গগ। ওষুধর দোয়ানর লাই রহমত। আমি ওষুধ কিনে দোয়ানে। গোমরা মানুষর লাই গোমরাহি ইয়ান গজব, আঁরার লাই রহমত। আঁরা আজকে মাহফিল গরি সওয়াব ফাইদ্দি, কিছু গোমরা আছে দে, বেগ্গুনত্তে বেহেস্তর টিকিট থাইলে মাহফিল গরন হারাম অইতো। ঠিক কিনা বাবা? ইবার লাই গজব, আঁরার লাই তো রহমত। আজান ন থাইলে লাইনর মূল্য নাই, গোমরা ন থাইলে মাহফিলর মূল্য নাই। কথা ঠিক না বেঠিক? খবরদার, গালিগালাজ, জুলুম অত্যাচার হারাম। মানুষ উগ্গা জুলুম গইজ্জে, দোষ গইজ্জে, আঁই টিঁয়া হাইয়েরে ইবারে মাসুম বানাই দিলাম, নিষ্পাপ। পুরো জাতির উপরে জুলুম হবে। ইতে আরেকজন জুলুম গইজ্জে, আঁই টিঁয়া হাইয়েরে ইবারে নিষ্পাপ বানাই দিলাম। ইবারে নিষ্পাপ বানাইয়ে তো ন, গোটা জাতির জুলুম গইজ্জে দে, এন্ডিল্যা ডাহাইত আরো তৈরি অইবো। ঠিক কিনা? আর কেউ দোষ ন গরে, আরেকজনত্তুন টিঁয়া হাই, ইবারে দোষী বানাই মামলা গরি দিয়ে। অন্যায় ন? অন্যায় ন? এইভাবে ব্যক্তির জুলুম। আর কেউ দোষ গইজ্জে দে হম, টিঁয়া হাইয়েরে বড় দোষী বানাই দিয়ে। ব্যক্তির জুলুম। আর কেউ দোষ গইজ্জে বড়, টিঁয়া হাইয়েরে স্বাভাবিক গরি দিয়ে, সাধারণ, এইটা জুলুম। খবরদার, আওয়ামী লীগ, বিএনপি, জাতীয় পার্টি, জামাত, ইসলামী আন্দোলন, খোদার কসম, এই কেউ শান্তির মালিক ন। শান্তির মালিক কে? শান্তির মালিক আল্লাহ। আঁরাত্তে শান্তি লাইবো না? তইলে যে পদ্ধতি লইলে শান্তি ফাইবা হইয়্যে, পদ্ধতি ব্যবহার গরিবো। আল্লাহ সরকার যাইবো আইবো দে, দেশ শান্ত হবে না। ঠিক কিনা? রাষ্ট্রপতি, সেনাপতি, বিচারপতি, পীর সাব, বুজুর্গ, মুহাদ্দিস, মুফতি, এইগুন আল্লাহ বড় দে। আল্লাহর দরবারত ইউন সহ, আঁই সহ, বেগ্গুনর নাম রাখতো বেডা। ঠিক না বেঠিক? যেতন খাবাই খাইবা, নইলে মরি চাট্টা। ঠিক কিনা? মানুষ তো কফন চুরি গরে। কি চুরি গরে দে? মানুষ দাফন গইজ্জে, আই ফেলাইয়ে, উঠিয়ে কাফন নান চুরি গরি নিয়ে গই। বেগ্গুনে জানে, হনে চুরি গরে, আতে ফাতে ধরি ন ফারে, বেশি চালাক। এই কথা আছে না নাই? বেগ্গুনে বদদোয়া গইত্তে গইত্তে আরেকদিন ইতে মরি গেইয়ে। মাইনষে হয়, আলহামদুলিল্লাহ, এদিন কফন থাইবো। মরি গেইয়ে আর ইতে কফন চুরি গরনর দায়িত্ব লইয়ে দে ইতার ফোয়ায়। লইয়ে দে। ফোয়ায় বিয়ায় কাফন চুরি গরে। ওই লাশর কিয়েল বেড়াই উগ্গো ফেরাকও মারি দে। দেশত তো ওরা ধরি ন ফারে। বেগ্গুন হদা দস্তর ভালা আছে। ফেরাক্কো ন মাইত্তো, ইতে তো জোলই মারি দের। ঠিক না? বেগ্গুনে বাইজ্জে গেলে ইতে মারি ফেলে। বেগ্গুন হদে আলহামদুলিল্লাহ, আর হনো অসুবিধা অইতো ন। এহন দায়িত্ব লইয়ে দে ইতার ফোয়া। ইতে কাফন চুরি গরে, ফেরাকও মারি দে, ঠেং এক্কান হাডিয়েরে লই যাগই। বারবার চোরাইয়ে বদলের দে, দেশ অশান্তির মিক্কে বেশ যার। ঠিক না? বারবার সরকার বদল হবে, সরকারি ব্যাপার তো না। শান্তি পাবে না, শান্তি থাকার লাই শান্তির মালিকদের পদ্ধতি বিধি ব্যবহার করিব। ঠিক না? অনরার ফঅত ধরি হইয়ুম, আঁরে ডঁর মৌলবি ন হইয়ো, আঁরে ডঁর মৌলবি হইলে বড় আলেম অলে কি হইবা? আঁই আইস্যি দে এক্কান কারণে, অনরা বেগ্গুনে যা গুনা গইজ্জো, ইয়াত্তুন বড় গুনাগার আঁই। আঁই আঁরে চিনি। মরিবার টাইম আই গেইয়ে, সম্মুখে আল্লাহর লগে দেহা গইত্তে ডর লাগে। অনরার ফঅত ধরি দোয়া চাই, আল্লাহ পাকে আঁর জীবনর গুনা মাফ গরক, আল্লাহর লগে দেহা গরিবার আল্লাহ সুযোগ দক, আমিন। আঁই তোরার লাই দোয়া গইজ্জুম, আল্লাহ তোরারে উজ্জ্বল, শান্তিময়, দীর্ঘ, ইমানি হায়াত, স্বাধীনভাবে চলিবার হায়াত আল্লাহ দান গরক, আমিন। হনো গুনাগার দেইলে ব্যক্তিরে ঘৃণা ন গরিবা, গুনা ইয়ানরে ঘৃণা গরিবা দে। হনো পাপী দেইলে পাপীরে ঘৃণা ন গরিবা, পাপ ইয়ানরে ঘৃণা গরিবা দে। হনো দোষী দেইলে ব্যক্তিরে ঘৃণা ন গরিবা, দোষ ইয়ানরে ঘৃণা গরিবা দে। কিয়া, ব্যক্তি ইবা, গুনাগার ইবা, পাপী ইবা, মেড ইন আল্লাহ, যেন আঁরে বানাইয়ে, ইবারেও আল্লাহ বানাইয়ে। ঠিক না? আঁরে যে মা বাপে জন্ম দিয়ে, ইবারেও দিয়ে। মানবতার দিক দিয়ে ইবা আঁর লয় সমান। তবে চরিত্র খারাপ, এই ঘৃণা গরো। তুঁই ভালার থাকো, ইতারে আস্তে আস্তে বুঝো। ঠিক কিনা? মানুষরে ঘৃণা ন গরিবা। আজিয়া মানুষ ইবা গুনাগার। তুঁই এনে যা তাকে দিবা, হেদায়েতর মালিক আঁই না আল্লাহ? ডঁর গরি হঅ। আজিয়া মানুষ ইবা গুনাগার, খালি আঁত্তুন বড় নেককার ফারে না ন ফারে? ফারে না ন ফারে? হেদায়েতর মালিক কে? দুনিয়ার গুন্ডা বেগ্গুন এক ফাল্লাত ধরো, মাদারি টুনি বেগ্গুন এক ফাল্লাত ধরো। ওমর ফারুকর মতো মাদারি হবে না। ওমর ফারুক একজন, তামাম পৃথিবীর মাদারি বেগ্গুনত্তুন মারা। ইয়া অইন্য মাদারি অলে সাধারণ সাধারণ মানুষ মারিয়েরে মাদারি। ওমর ফারুক মার্ডার গইত্তে যাবে বিশ্ব নবীরে, যিবা ন অইলে দুনিয়া ন অইতো। ঠিক কিনা? দুনিয়ার গুন্ডা বেগ্গুন এক ফাল্লাত ধরো, ওমরের মতো মাদারি হবে না। ওমর একাই সেরা মাদারি, যে নবী ন অইলে দুনিয়া ন অইতো, ইবার হল্লা লইবার লাই। হেদায়েতর মালিক কে? ওমরর হাম ইয়ানরে আঁই ঘৃণা গরি। তবে ব্যক্তি ওমররে আঁই ঘৃণা গইত্তাম ন, আল্লায় বানাইয়ে দে, আল্লায় হায়াত দিয়ে দে, আল্লায় খাবার দে। ঠিক না? আঁর বাফে জন্ম দিয়ে দে, আঁর মা গর্ভত রাইক্কে দে। এতন আঁই ঘৃণা গইত্তাম ন। ওই গেইয়ে দে নবীর কল্লা লইতো। তুইও খেলি দিয়ো ওরা, আঁইও খেলিয়ুম। ফাইনাল খেলার মালিক কে? ফাইনাল খেলার মালিক কে? গেইয়ে দে নবীর কল্লা লইতো। এরে যাইয়েরে নবীর কল্লা লইবার আগে নিজর কল্লা নবীর আতত দি ফেলাইয়ে। সুবহানাল্লাহ। আলহামদুলিল্লাহ। আল্লাহু আকবার। লা ইলাহা। হেদায়েতর মালিক কে? নিজর কল্লা দি ফেলাইয়ে। যাইবার সময় ছেঁড়া মাথারি, আইবার সময় ওমর ফারুক এমন ইমানদার অইয়ে দে, তামাম দুনিয়ার ইমানদার এক পাল্লাত ধরো, ওমরের সমান হবে না। ঠিক কিনা বলো? হেদায়েতর মালিক কে? বুখারী শরীফর হাদিস, لو كان بعدي نبيا لكان عمر بن الخطاب رضي الله تعالى عنه নবী। রসুলে ফরমান, আঁর ফরে নবী আইস্তো ন নতুন ভাবে, পুরান নবী আইবো। ঈসা নবী পুরান নবী আইবো দে, নতুন নবী হবে না। নবুয়তি দরজা বন্ধ। নবুয়তি দরজা যদি চালু থাকতো, নতুন নবী যদি অইতো, আঁর বাদে ফইলা নবী ওমর ফারুক অইতো। ঠিক কিনা? অথচ ওমর গেইয়ে কল্লা লইবার লাই। ইতুগ্গো সওয়াল থাই যার গই। ইতুগ্গো সওয়াল থাই যার গই। রসুলে হঅদে আঁর বাদে নবী অইলে ওমর অইতো। অথচ রসুলুল্লাহ ওমরত্তুন বেশি আপন অইলে আবু বকর সিদ্দিক। ঠিক না বেঠিক? তার বাদে নবী অইলে আবু বকর অইবো, এন হঅন আছিল। আঁর বাদে নবী অইলে ওমর অইবো, এনকা হই। ইয়ান আঁরার সওয়াল। তার জবাব, হয়তো শব্দ খেয়াল গরো, আঁর বাদে নবী অইলে, বাদে শব্দ ইবা ওমরর লাই ব্যবহার গরিত ফারে দে। ইবা আবু বকরর লাই যদি ব্যবহার গরে, আবু বকরর মন ফাড়ি যাইবো। আঁরে কেনে বাদে, আঁর বাদে শব্দর মধ্যে আঁর নাম কেনে হইবা? আঁই তো অনে নবী অইবার আগে, নবী অইবার ফরে, একলা, বাড়িত, সফরত, সর্ব অবস্থায় আমি আবু বকর আপনার সাথী। ঠিক কিনা? আঁর বাদে শব্দ অইলে ওমররে হইত ফারিবো দে, আবু বকররে হইলে মন ফাড়ি দিবো। ইবা নবীর সাথী। ঠিক কিনা? জুনাইদে বোগদাদি, বেগ্গুনে হঅ রহমতুল্লাহি। জুনাইদে বোগদাদি রহমতুল্লাহ হইলে ইবার লাভ না আঁরার লাভ? আঁরার লাভ, আঁরা জাত দৌড়ি দি। ও আল্লাহ, তোঁয়ারে মহব্বত গরি, তোঁয়ারে মহব্বত গরি না আল্লাহর ওলি জুনাইদ, ইবারে মহব্বত গরি, এন হইয়েরে জাত দৌড়ি দি। আল্লাহ, আঁরা বেগ্গুনে রহমতুল্লাহ হইলে, জুনাইদর দাম বাড়িবো দে ন, বেগ্গুনে গাইল দিলে, ইবার দাম হমিবো দে ন, তো আঁরা আল্লাহওয়ালার পক্ষে থাকি দি, নিজে জাত দৌড়িবার লাই। ঠিক কিনা? গোটা দুনিয়ার মানুষ বেগ্গুনে যদি এবাদত গরে, আল্লাহর দাম বাড়িবো না? ন মাতর কা? হনো কেউ যদি এবাদত ন গরে, আল্লাহর দাম হমিবো না? আল্লাহ এত্ত ফেত্ত জিনিস না, তোর এবাদতর দাম বাড়িবো, নইলে হমি যাইবো। আল্লাহ এত্ত ফেত্ত ন, তোর এবাদত ফরজ গইজ্জে কা, ইনকে আল্লাহর দাম বাড়াইবার লাই, না জাত তুলিবার লাই? আবার হঅ। এবারে হইলে বদারা বনেকা ববখশদ করিম। নেককারর উসিলায় বদকারও আল্লাহ কবুল গরে। ঠিক না? জুনাইদে বোগদাদি ডাহাইতর সর্দার, আমি এরে আঁরা ঘৃণা গরি। অনরা বর্মাইয়া মানুষ, কে কে রোহিঙ্গা হয়, ইন এরে বাংলাদেশত ইয়ান বর্মার মধ্যে ভাগ। আঁই জানি দে এক আল্লাহ বানাইয়ে দে, এক বাফে জন্ম দিয়ে দে, এক মায় গর্ভত রাইক্কে দে, ঘৃণা গরা যাবে না। আর অনরা দে আমরা প্রায় মানুষ নেককার, দ্বীনদার, মুত্তাকি, পরহেজগার। তবে এক্কান কথা খেয়াল রাখবে, দুই চাইর জন অইলেও অনেকে সুযোগ পাইলে দোষ ন গরিবা, দোষ গরিবা তুঁই, একে নষ্ট গরে, হষ্ট ফাইলে সবাই, বেগ্গুনর বদনাম অইবো, এরপর গোটা জাতির গজব তোর মাথার উঅরে আইবো। ঠিক কিনা না? কষ্ট লাগে। জুনাইদে বোগদাদি ডাহাইতে সাদ্দা। মসইদ ফুরাইয়া মানুষ, আরে জুনাইদ বোগদাদি যাইয়েরে কাতারত বইস্যে। কি মাইনষরে দেহাইবাল্লাই গইল্যি, নাকি আল্লাহর ডর আগে আল্লাহ জানে, মনর খবর আল্লাহ জানে। মসইদ ফুরাইয়া মানুষ, জুনাইদ বোগদাদি যাইয়েরে বইস্যে গই কাতারত। বাদে উডানত্তুন মানুষ উগ্গা ডাক দিয়ে, অবা মসইদ ফুরাইয়া মানুষ যারা আছো, সবচাইতে বড় গুনাহগার হন আছো, বার আইয়ো। ও ভাই, কম বেশি না ন। খেয়াল গরন হতা। সবচাইতে বড় গুনাহগার যিবা, ইবা বাদ দিয়ে। মানুষ বেগ্গুন হয় দে, আঁরার মসইদত অইলে গল্লি, এন গরিবে না, এন গরিবে না। আঁরার মসইদত অইলে গল্লি, তুই তাই তো বারে, হন গুনাহগার তোঁয়ার দোলা। বেগ্গুনে ইতারে গাইল দের, ইবা যুক্তিসঙ্গত গাইল। জুনাইদে বোগদাদি যুক্তি মুক্তি বাদ দি, দুঁরি আই গিয়ে বারে। জুনাইদে বোগদাদি আইয়েরে হয় দে, অনে কি হইলাম দে? হয় দে মসইদ ফুরাইয়া মানুষ বেশি বড় গুনাহগার, হন আছি ইবারে রাখি দি। হয় দে আঁই অইলাম তো দুনিয়ার সেরা গুনাহগার, আঁর নাম জুনাইদ, আঁই ডাহাইতর সর্দার, আপনারা হষ্ট অইলে মাফ গরি দিবা, আঁর হেদায়েতল্লাই দোয়া গরিবা, আঁই বড় গুনাহগার, আল্লাহরে মুখ ফিরাই দেহাইয়ুম ডর লাগে। খবর ইয়ান ফাইয়্যে শিবলিয়ে নোমানি। ইবা কিতাবত লেখি দিয়ে, আঁই এডে ফরি দি। শিবলিয়ে নোমানি লেখে, اس چیز نے جنید کو جنید بنا دیا۔ জুনাইদরে আল্লাহ দুনিয়ার সেরা ওলি বানাইয়ে কা, নিজরে গুনাহগার হই কান্দি দি। ঠিক কিনা না? ইয়ার বড় অভ্যাস, আঁই হাবিল, আঁই দুয়ারি, তোর দশায় অইলে গিয়ে দা। ঠিক কিনা না? রিজিকর মালিক কে? রিজিক হয় কারে? اسم لما يسوقه الله تعالى إلى الحيوان فيأكله حلالا كان أو حراما। ইন বাংলা হইবার টাইম নেই। রিজিক কারে হয়? সওয়াল করে, আঁরা বাঙালি অলে মধ্যে মধ্যে অইলে আল্লাহত্তু হুঁজি, তো বাংলাদেশ গরিব ক্যা? আমেরিকা, রাশিয়া তো আল্লাহর নামও ন জানে, তো সেরা ধনী ক্যা? সওয়াল করে না ন করে? মালিক কে? আঁরা খুঁজি ন জানি দে, কম ফাই দি, ইয়ান আইতারা হইলেন। তো মধ্যে মধ্যে অইলে তো খুঁজি, তো আঁরা গরিব ক্যা? উতারা তো নামও ন লয়, বেশ ক্যা? তার জবাব, মার্ডার কেসর আসামি অমুক তারিখত ফাঁসি, বিচারকে হই দিলে কি খাইতো তার খাবাই দে। ঠিক না? রাশিয়া আমেরিকা বানাইয়ে দে হনে? নামাজর কা। এই হায়াত দিয়ে দে হনে? খাবার দে হনে? আল্লাহর বেয়াগ্গিন ভোগ গইল্যো, আল্লাহ ও ন চিনে। এতল্লা জাহান্নামত যাইবো, ফাঁসি অইবো। তার বিচারকে হই দিয়ে দে, কি খাইতো তার খাবাই দে। তুই তারা হয় দে, আঁরা কুচ্চা খাইয়ুম দে, খাইলো। হচ্ছপ খাইয়ুম দে, খাইলো। কেঁড়া খাইয়ুম দে, খাইলো। ব্যাঙ খাইয়ুম দে, খাইলো। কুত্তা খাইয়ুম দে, খাইলো। আঁস খাইয়ুম দে, খাইলো। খাইলে গুদ দে খাইবে না। ঠিক না বেঠিক? এই মার্ডার কেসর আসামি ফাঁসি অইবো, কি খাইতো তার খাবাই দে। আঁরা হাদিসত আছে, الدنيا سجن المؤمن وجنة الكافر। দুনিয়া ইমানদারর লাই কারাগার, দুনিয়া ইমানদারর লাই কারাগার। আঁরা আল্লাহরে ডাকি দি, তবে আল্লাহর হক আদায় গরি ন ফারি। এতল্লা 3 মাইস্যা জিয়ল, দুনিয়া আঁরার লাই জিয়লখানা। দুনিয়া জিয়লখানার জাগা ছোড, ইমানদারর জাগাও ছোড। আঁরার জাগা ছোড। নিজর জ্ঞান ব্যবহার গরিবা, আইজকাল ঠেলন হারাম, সীমা ঠেলন হারাম, মিথ্যা মামলা হারাম, মিথ্যা সাক্ষী দেওয়া হারাম। ঠিক কিনা? ডঁর গরি মাতন না। যিয়নর জাগা চলো, আঁরার জাগা চলো। অইয়ুন বইন ফুত ফাঁসি অইবো, ইতারার লাই আইল ঠেলন হালাল ন অইবো, রাষ্ট্র তো দখল গরন হালাল। ঠিক কিনা? ডঁর গরি মাতন না। ও খাইলত দে, খাইলত দে। ঠিক না? ইয়ার দলিল শোনো না। আমেরিকাত্তে বলে অস্ত্র বেশি, এরা বলে সৈন্য সেনা বেশি, ইতারাত্তে টিয়া পয়সা বেশি। ওরে বাপ রে বাবা, আমেরিকা পরাশক্তি। এতল্লাই যেডে যেডে মুসলমান পায়, টলাটুয়া মুসলমান মারে। এই গাজার মধ্যে হাজার হাজার নারী পুরুষ মাইজ্জে। বাইতুল মুকাদ্দাস, ইসলামর প্রথম কেবলা, বেইজ্জত গরে। গোটা দুনিয়া চেষ্টা গরি চাইয়ে, যুদ্ধ বন্ধ গরাই ন ফারে। তারা বুঝিলাম যে আমেরিকা পরাশক্তি, আল্লাহ কেন ন ফারের দে আল্লাহ, আল্লাহ কেন ন জানের দে আল্লাহ, আল্লাহ হইয়ে যার গই ন গরিস। তুইও খেলবি, আমিও খেললাম, ফাইনাল খেলার মালিক কে? আল্লাহ ন ধরে, ন ধরে, ন ধরে, ধরলে আল্লাহ ন ছাড়ে। ঠিক কিনা? আল্লাহ তোরে ডরার দে ন, আল্লাহ হইন ন ফারে দে ন, তো আজিয়ে ন ধরের কা, তুই বন্দা তওবা গরিয়েরে ফিরি আইয়ো, ছাড় দে। ঠিক কিনা? যে আমেরিকার সামনে কেউ টিই ন ফারে, পরাশক্তি। ও মা, হতা নাই, বার্তা নাই, যে নিয়াস টানিয়েরে বাঁচি রই, নিয়াস ফেলাইয়েরে বাঁচি রই, বাতাস দিয়েরে বাঁচি রই, এই আমেরিকার বাতাস বেয়াগ্গিন আগুন। ফানি আনিয়েরে মারে, ফানি যত মারে, এত পেট্রোলর নাম আগুন মারে। ঠিক না বেঠিক? ইয়ার বাদে আবার শুনি দি, মেডিসিন রইয়ে তো আগুন বাইর। তেরার নাম বাবাজি, নোয়া যিবা আমেরিকার প্রেসিডেন্ট অইয়ে, ইবার নাম বলে ডেরাম। ইবার নাম? ন মাতর কা? ফরি গিয়ে দে ইবার নাম বলে বাটেন। ইবার নাম? ইয়ান নোয়া ডেরাম দিলে হিসেবে হয় দে, আমি বলে দিলাম, ফিলিস্তিনের উপরে যুদ্ধ আর চলবে না, আমি যুদ্ধবিরতির ঘোষণা করলাম। এতদিন বাদে যুদ্ধবিরতির ঘোষণা, এতদিন গোটা দুনিয়া হইতো ন পারলি, ইয়ান গরি না। বুঝা যার, পরাশক্তি ফরি গিয়ে, আসল শক্তি আল্লাহর পরিচয় পাওয়া গিয়ে। ঠিক কিনা? উঠতে বসতে, আরো জোরে করে হঅ, বাইজ্জে মারি দিলেই নাই। উঠতে বসতে, চলতে ফিরতে, ডানে বামে ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। সামনে পিছনে, উপরে নিচে, জাহিরে বাতিনে, মুখে বুকে ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। সিজদা করব না গায়রুল্লাহ, সিজদা করব না গায়রুল্লাহ, সিজদা করব এক আল্লাহ। ইবা ন তুলি আবু মিয়া বেলা রাই দিত না। সিজদা করব লা ইলাহা, লা ইলাহা। আর একটা কথা বুঝতে করি, প্রত্যেকের জন্মদাতা বাপ দুয়া না উগ্গা? আবার হঅ। বাপ দুয়া হইলে যার উগ্গা, উগ্গা হইলে সব। ঠিক না? যার উগ্গা হইলে সমাজত জাগা নাই। বেয়াগ্গুনরে বানাইন্যা আল্লাহ দুয়া না উগ্গা? বাপ দুয়া হইলে যার উগ্গা, বানাইন্যা দুয়া হইলে বেঈমান। যার উগ্গা হইলে সমাজত জাগা নাই, বেঈমান হইলে বেহেশতত জাগা নাই। আঁরা জাহান্নামত যাইবার রাজি আছি না? তইলে আঁরা যার উগ্গা অইয়ুম না সৎ অইয়ুম? ফোয়া দুয়া না উগ্গা? বাপ দুয়া না উগ্গা? আঁরা বেঈমান অইয়ুম না ইমানদার? বানাইন্যা দুয়া না উগ্গা? ইবার নাম হঅ। এহন আঁই এক্কান হতা ফুছার গইজ্জুম, বেয়াগ্গুনে এক্কান জোয়াব দিবা। গোটা দুনিয়া অত্তর অইলে তোঁয়ারে রদ গরি ন ফারিব। আঁই হইয়ুম দে আল্লাহ কারে হয়, বাইট্টে জোয়াব দিবা না, যিবা আঁরে বানাইয়ে। আল্লাহ হারে হয়? আঁরা ন হই, আঁরা চলবে না, দল চলবে না, পার্টি চলবে না, দাপট চলবে না, অস্ত্র চলবে না। খবরদার, ব্যক্তিগত ইমান লাগবে। ঠিক কিনা বলবে? দল চলবে না, ব্যক্তিগত ইমান লাগবে। আর বাদামে ফার গরাইবো, বাদাম নিজে ফার অইবো যে গ্যারান্টি নাই, তোর হ্যান্ডেল ফার গরাইবো। ঠিক কিনা বলবে? আঁই আজি বলে, আঁই বলে দল নই, আঁই যে বেহেস্তত যাইয়ুম, আমার গ্যারান্টি আছে? আর কোনো গ্যারান্টি নেই। নিজস্ব ইমান লাগবো। ঠিক কিনা বলবে না? হেদায়তর মালিক কে? আল্লাহ। যিতুরারে হেদায়ত গুরু ওয়ারো দে, নতুরারে বসলা বুঝতে দে। ঠিক না? যে ফোয়ারে দিয়ে হেদায়ত, ফোয়াইবার নাম হ। كما صليت على، كما باركت على ইব্রাহিম পয়গম্বর, ইমানদার জাতির ফিকিরা। ঠিক না বেঠিক? ডঁর গরি মাতো না। ইবারে আল্লাহ হেদায়ত দিয়ে। ইবার বাপ অইলদে আজর, আজর, অগিনি পূজক। আগুন পূজা গরে। ইন লম্বা হইবার টাইম নাই তো, এক বছর কি? কোরআন শরীফত আছে, لئن لم تنته لأرجمنك واهجرني مليا। আজরে ফোয়া ইব্রাহিমরে হদ্দে, ওরে তোরে জন্ম দিয়ি আঁই, আঁই আগুন পূজা গরি, তুই আল্লাহ আল্লাহ হর বাইন্দে। বাফে হদ্দে ইব্রাহিমরে, لئن لم تنته لأرجمنك, আল্লাহ আল্লাহ ইন বাদ দে, নইলে ফাত্তর বানাইয়ুম আঁই তোরে। واهجرني مليا, আঁর ঘরত্তুন বাইর গরি দিয়ুম আঁই। এই তো উগ্গা সবক ল। তইলে ইমানদারে জঙ্গিবাদ গরেদ্দে ন, বাফ অইয়েরে ফোয়ার লয় জঙ্গিবাদ গরেদ্দে বেঈমান। বুঝা গেল ইসলাম জঙ্গিবাদর ধর্ম ন, কাফেরর জঙ্গিবাদর ধর্ম। ঠিক কিনা না? মানে ইমানদারে বেঈমানরে মারেদ্দে, ইমানদারে বেঈমান মারেদ্দে, না বেঈমানে ইমানদার মারেদ্দে? বেঈমানে, হদ্দে তোরে ফাত্তর মাইজ্জুম, ঘরত্তুন বাইর গরি দিয়ুম। আর যদি আঁর বাফে হইতো, ওরে আজি লিখিয়া, তুই হন মৌলবি অইতে, হন আল্লাহ আল্লাহ গরতে, আঁই ঘরত্তুন বাইর গরি দিয়ুম। আঁর বাফে যদি হইতো, আঁই যুক্তিবাদী বক্তা, আঁই হইতাম যে, আঁরে জন্ম দিস কোডা? আজি লগে সবক ন লইয়ো। ইব্রাহিমরে বাফে যেত্তে ঘরত্তুন বাইর গরি দে, ফাত্তর মারে, ইব্রাহিমে কি, বাফর লয় কি ব্যবহার গইজ্জে, এই আল্লাহ। قال سلام عليك। আব্বু, আসসালামু আলাইকুম। অনে আঁরে জন্ম দিলেন, ঘরত্তুন নিয়ারাইত ফারিবেন, ফাত্তর মারিত ফারিবেন, অনত্তু অধিকার আছে। আঁই অনর মাধ্যমে দুনিয়া দেখি দি, এতল্লাই অনর শান্তির কামনা আঁই ইব্রাহিমে গরির দি। ঠিক কিনা? ডঁর গরি মাতো না। বুঝা গেল কাফের জঙ্গিবাদী, ইমানদার জঙ্গিবাদী না। শান্তি। ঠিক না? سأستغفر لك ربي। আব্বু, আঁই আল্লাহ আল্লাহ গরির দে, ঘরত্তুন নিয়ারাই দিবান দে না, ফাত্তর মারিবান দে না, আঁত্তু আগে তো খোদার গজব আইবো, গজব আইলে, ইয়ান আঁত্তু ভালা লাইগবো না, তোঁয়ার রক্ত দি আঁই দুনিয়া দেখি দি, এতল্লাই তোঁয়ার গুনাহ মাফ চাই যাই। সালাম দে, গুনাহ মাফ চা। إنه كان بي حفيا। আব্বু, অনে মনে গইত্তে লাইগ্গন, ঘরত্তুন নিয়ারাই দিবা, আঁই থাইবার জাগা ফাইতাম ন, ফাত্তর মারিবা, আঁই ডাক্তার ফাইতাম ন। আব্বু, ফলাই ন গইজ্জো, ঘর যিয়ানত অনে থাকন, ইয়ানর মালিক অনে ন, মালিক অইবা অনর উঅরে দিলে, যে আল্লাহ এইল্লা শিরিক গরিন্নারে জাগা দিত ফারে, আঁর ঠিকানা কি অইবো, অনে চিন্তা ন গইজ্জন, আমি জান দেব, মান দেব, যত লাগে তত দেব, আমি লা ইলাহা ইল্লাল্লাহ ছাড়ব না। ঠিক কিনা? ফোয়া মরি গিয়ে বেহেস্ত ইব্রাহিম, বাফ মরি গিয়ে, আল্লাহ হদ্দে জাহান্নাম। বাফে আল্লাহ বাদে হইয়ে, ও খোদা, আঁর ফোয়া বেহেস্তত গিয়ে, জন্ম দিয়ে দে আঁই, আদর গইজ্জি দে আঁই, বুকুত লই দে আঁই, চুমা দি দে আঁই, গুমর সাফ গইজ্জি দে আঁই, মানুষ গইজ্জি দে আঁই, আঁর ফোয়া ইবা পয়গম্বর, ইবা যদি বেহেস্তত যায়, আঁই ইবার জন্মদাতা মুরব্বি, আঁই মুরব্বি জায়গা জাহান্নামত যাইতাম। আল্লাহ হদ্দে সুন্দর বিচার অইয়ে তোরগান, সুন্দর বিচার। তবে ইবা গেইলে নিজর ইমান দেহাইয়েরে, তোরগান দেহা। হদে আঁরগান নাই দে, ওই আঁর ফোয়াগান বেচিয়েরে যাইয়ুম দে, আঁর ফোয়া ইবে ফয়গম্বর। আল্লাহ হইয়ে, বুড়ো ভালা, ছেঁড়া ভালা, বুড়ো লাগবো, ছেঁড়া থাকবো। ঠিক দিলে বলবে না। বুড়ো ভালা, ছেঁড়া ভালা, বুড়ো যারগো, জোয়ানে যারগো গেলে বুড়ো বেঁচে গেছে, বুড়ো যারগো গেলে বুড়ো বেঁচে। আল্লাহ হইয়ে, তোরগান দেহাই না, হদে ফোয়ারগান বেচিয়েরে যাইয়ুম দে, ও সোজা গেল গই জাহান্নাম। বাপ ফোয়া ফয়গাম্বরত্তে ঘিন্না ফায়। নূহ আলাইহিস সালাম ফয়গাম্বর, বেহেশত। ফোয়া অইলদে কেনান, ছেঁড়া যারগো, জাহান্নাম। ফোয়া হদে আঁর বাফরত্তে ঘিন্না যাইয়ুম দে। হদে সোজা গেল গই জাহান্নাম। বাপ ফয়গাম্বর, ফোয়াত্তে ঘিন্না ফায়। ফোয়া ফয়গাম্বর, বাফরত্তে ঘিন্না ফায়। বউ বেহেশতি আসিয়া, জামাই ফেরাউনত্তে ঘিন্না ফায়। ঠিক কি না? লূত আলাইহিস সালাম ফয়গাম্বর বেহেশতি, বউ আছিল যে কাফের, ইদিত্তে ঘিন্না ফায়। জামাইত্তে বউ ন ফার, বউত্তে জামাই ন ফার, বাফরত্তে ফোয়া ন ফার, ফোয়াগান বাফে ন ফার। আঁরা হত হোয়াল ভালা, আঁরা বাজার ফার গরাইবো, তোর দশায় ওলাই দো না। ঠিক কি না? নিজস্ব দিকে যাইবো। সিজদা করব না গাইরুল্লাহ, সিজদা করব লা ইলাহা, লা ইলাহা ইল্লাল্লাহ। চাইব না কারও কাছে গাইরুল্লাহ, চাইব সর্বদা, চাইব সর্বদা। বাজান, উগ্গা ফোয়া দেও না, বাজান, আঁরে চেয়ারম্যান গরি দেও না, বাজান, এক্কান বিল্ডিং গরি দেও না, বাজান, গাড়ি লইতাম দেও না। তোর দশায় লই দে না। বাজানে তোরে বেগ্গিন দিত ফারে, ফোয়া দের, এমপি বানাই দের, বিল্ডিং গরি দের, গাড়ি লই দের, বাজানে তোরে দের, বাজান মইল্লো কা? মইল্লো না? না মইল্লো কা? ইবা কি বউত মইজ্জে দে, না মরা ফইজ্জে দে? তোর হায়াত মউতর মালিক কে? মালিক কেউ নয় গাইরুল্লাহ, মালিক সবারই, মালিক সবারই। লা ইলাহা ইল্লাল্লাহ। বাজান মারা গেলে না যায়। বাজানত্তে বেরাম অইয়ে, ফইল্যা এলোপ্যাথি খাইয়ে, ইয়ার বাদে হোমিওপ্যাথি খাইয়ে, কবিরাজি খাইয়ে, শেফার দোয়া ফরাইয়ে, খতম ফরাইয়ে, সূরা নাম ফরাইয়ে, তসবি তাহলিল ফরাইয়ে, লন্ডন আমেরিকা গেইয়ে, টিয়া বেগ্গুন খরচ গরি, মরি শেষ অই গেইয়ে। ঠিক কি না? মরণ নাই হার, পতন নাই হার? কষ্ট লাগে না? আল্লাহ লেইখতে অক্ষর হউয়া? ন মাতর কা? আলিফ, লাম, লাম, হা। ও আল্লাহ, তুঁই তো হনো মিক্কা মুহতাজ নয়, মুখাপেক্ষ নয়। তুঁই আল্লাহ নাম ইয়ান কিল্লাই দিলা? আঁরারে নাম ন দিলে মাইনষে ডাকিবো কি? নিজর ফরিচয় লই নাম দিয়া বলছি। তুঁই আল্লাহ তো হনো মিক্কা মুহতাজ নয়, তুঁই আল্লাহ নাম্মান দিলা কা? আল্লাহ হয় ফন্নাতুন করিল। আঁর তো আল্লাহ নাম ইয়ান লাগে দে, নাম ইয়ান দি দিন। তোরা আল্লাহ বানাইবার লাই নাম এক্কান লাইবো। নাম ইয়ান আঁর দরকার, তোর দরকার দি দি। ঠিক কি না? নজর মাতো না। আল্লাহ ইবা লাইবো না ন লাইবো? কি দিয়ে লাইবো দে? এক্কান নাম লাইবো না ন লাইবো? নাম ইয়ান ডঁর গরি হঅ। আল্লাহ। আরো হঅ, ডঁর গরি। আরো হঅ। আল্লাহ হয়, আঁই নামর মিক্কা মুহতাজ নয়। তোর নাম ইয়ান দি দি, আঁর দরকার ন, তোর দরকারে। ঠিক না? আবার সওয়াল, ওগো আল্লাহ, তুঁই তো এক, লা শরিক, একক, তো এক অক্ষর দিয়েরে তোঁয়ার নাম্মান দিলা, চাইর অক্ষর দিয়েরে নাম কা দিলা, আলিফ, লাম, লাম, হা, চাইর অক্ষর দিয়েরে কা দিলা? আল্লাহ হদে ফন্না ফরিল, আঁরে ন ফরাইস, চাইর অক্ষর দি দি, আঁর দরকার ন, তোরার দরকারে। যারা আল্লাহ আল্লাহ গরিবি, এক ডাকদি আল্লাহ মানিলে ন অইবো, চাইরো ডাকদি আল্লাহ মানন ফরিবো, ঠিক কি না? ডঁর গরি মাতো আল্লাহ। ডানর মইধ্যে হন বড়? ডানে বড় কে? বামে বড় কে? সামনে বড় কে? পিছনে বড় কে? আগে আল্লাহ, পিছনে আওয়ামী লীগ। আগে আল্লাহ, এর বাদে বিএনপি। আগে আল্লাহ, এর বাদে আঁর দল। আগে আল্লাহ, এর বাদে আঁর ফুয়া। তোর দশায় বলে গেল। ঠিক কিনা বলে কথা না? চাইরো হন বড় রে? চাইরো হন বড়? এই বুঝে গেলে অক্ষর ছাড়বো। ঠিক না বেঠিক? দয়া করে মাতো না। চাইরো আল্লাহ বড়। আগে আল্লাহ, পিছনে তোঁয়ারা ন আছো না। মুনাফিক কিন্তু আজানর শুরুতে আল্লাহু আকবার কবার? না মাতর না। আল্লাহু আকবার, আল্লাহু আকবার। আল্লাহু আকবার, আল্লাহু আকবার। চাইরবার হওয়া বললে আল্লাহ বড় না? চাইরবার হওয়া বললে আজানর শুরু দিয়ে সবক দি ফেলাইবে। ডানর ভাগ্য আল্লাহ বড়, বামও আল্লাহ বড়, সামনেও আল্লাহ বড়, পিছনেও আল্লাহ বড়। ঠিক কিনা? তুই উরে নিচে হন বড়? তুই আর বেআক্কল। ডানে যেতে আল্লাহ বড়, এনে উরে নিচে সহ বড়। বামে যেতে আল্লাহ বড়, উরে নিচে সহ। সামনে আল্লাহ বড়, উরে নিচে সহ। উরে নিচে আলাদা নাম বলা বলতো না। তো বেআক্কলে না বুঝে বলে, আজান শেষ হইবার আগে আবার দিবেন আল্লাহু আকবার, আল্লাহু আকবার। ঠিক কিনা না বলবেন? আল্লাহ নাম্মান কিল্লাই দিল, চাইর অক্ষর নাম কিল্লাই অইল, এই দুইয়ান কথা হইলাম, ইন বিস্তারিত হইবার টাইম নাই দি। আল্লাহ। এখন আর উগ্গো সুয়াল, ও আল্লাহ, চারগো অক্ষর দিয়েরে তোঁয়ার নাম লেইখ্যো, এনে ফইল্লা অক্ষর আলিফ ইটা আলাদা কা? লাম, লাম, হা লাগাইয়ে। মসজিদত যাইয়েরে চাইয়ো। চাইর অক্ষর দি আল্লাহ লেখে, ফইল্লা অক্ষর আলিফ ইবে আলাদা, ওই তিন অক্ষর লাগাইয়ে। ফইল্লা অক্ষর আলিফ ইবে কি দোষ অইল? ইবার এক বছর ধরি জুড়ে আল্লাহ ফন্না ফরিল। আঁই আল্লাহ নাম্মান দি দি, তোরা আঁরে নাম ইয়ান দি ডাকিবার লাই। চাইর অক্ষর দি দি, চাইর অক্ষর দি আল্লাহরে বড় মানিবার লাই। ফইল্লা অক্ষর ইবে আলাদা গরি দি, আঁই আল্লাহ চাইর অক্ষরে নাম লেখিল, আল্লাহ চারগো মনে ন গরিস, আল্লাহ গনার মাঝে উগ্গো। এই বুঝাইবার লাই ফইল্লা অক্ষর ইবে আলাদা। ঠিক কিনা? কারণ আরবির মধ্যে আলিফ দিবা, আরবির মধ্যে সংখ্যা হিসেবে এক ইবা। ঠিক কিনা? আল্লাহ দুগো না উগ্গো? এই বুঝাইবার লাই আলিফ ইবা আলাদা। ওই তিন অক্ষর লাগাইয়ো কা আল্লাহ, লাম, লাম, হা লাগাইতে একটু হলে 80,000 সৃষ্টি জগৎ, তার মধ্যে সেরা জগৎ মানুষ। সৃষ্টি জগতর সেরা হন? মানুষ। আবার কও। মানুষ। হয় না, ফেরেশতা বড় দে, তোর আক্কলত কুত্তায় মুতি দিয়ে দে। ফেরেশতা বড় দে, ফেরেশতা আমলে বড় দে, আমল ইবে বান্দার গুণ। মানুষ এলমে বড়, এলম ইবে আল্লাহর গুণ। ঠিক কিনা বলো না? ফেরেশতা মানুষর গুণে বড় দে, আর ফেরেশতা বান্দার গুণে বড় দে, মানুষ আল্লাহর গুণে বড়। ঠিক কিনা বলো না? ফেরেশতারে আল্লাহ বানাইয়ে দে কুন কইয়েরে, হইয়ে দাও। 80,000 বানাইয়ে কুন কই, ফেরেশতা বানাইয়ে দে কুন কই। একমাত্র, শুধুমাত্র, কেবলমাত্র আদমরে আল্লাহ বানাইয়ে দে হাত দিয়েরে। ঠিক কিনা বলো না? আদমরে হাত দি বানাইয়ে দে বড়। ফেরেশতা অলে ইবাদত গরে আল্লাহরে চাই চাইয়েরে। আঁরা ইবাদত গরি দে আল্লাহরে ন দেখি, এলম দিয়েরে। চাই চাই ইবাদত গরিলে দাম কম, এলমর ইবাদত গরিলে দাম বেশি। ঠিক কিনা বলো না? কষ্ট লাগে না? আল্লাহ, 80,000 সৃষ্টি জগতর মধ্যে মানব জাতি অইল বড়। মানব জাতির মেইন জিনিস অইল কলব। মেইন জিনিস? আবার কও। অলফ লেইত্তে তিন অক্ষর, অলফ লেইত্তে। ফইল্লা অক্ষর উঅরে দুয়া নুক্তার মিক্কা মহতাজ, কাফ। দুয়া নুক্তা ন অইলে কাফ অইতো ন। আখেরি অক্ষর বা, নিচে দিয়ে অক্ষর নুক্তা, এই মিক্কা মহতাজ। আল্লাহ দেহাই দিয়ে কলবরে, অবা কলব, উঅর মিক্কা মহতাজ গরো, নিচর মিক্কা গরো, এত্তুন টানো, এত্তুন টানো, মইধ্যর অক্ষর লাম ইবে খাইল্লা, এনে আল্লাহরে গলাও। ঠিক কিনা বলো? তাহলে কলব তিন অক্ষর, লাম, লাম, হা, তিন অক্ষর লাগে। এবেলা কথা দিয়ে মানে ইয়েন মারান না কম বলিল। এই হবে। মরণ নাই, পতন নাই, এন্ডিল্লা উগ্গা ব্যক্তির নাম হঅ। আরো জোরে জোরে হঅ। কেমন গেলে আরো জোরে জোরে হঅ। পতন নাই, মরণ নাই, সর্বদা রেডি। ইবার নাম কি? আল্লাহ। একজনে হঅদে আল্লাহ বলে আঁই পতন দিত ফাইজ্জুম। কেন ফারিবি দি? হঅদে আঁত্তু হল আছে। কেন গরি আল্লাহরে পতন দিবি দি? হঅদে যে চাইর অক্ষর দিয়েরে আল্লাহ লেইখ্যে, এডে উগ্গা উগ্গা অক্ষর আঁই লই ফেলাইয়ুম, আল্লাহ বলে ছুলি ছুলি খাই ফেলাইয়ুম। নাউজুবিল্লাহ হঅ। ওরে উঅরর মিন্নত তুই গরিবি দি, জাহান্নামত জ্বলিবি দি, হাম কিছু গরি ন ফারিবি। কেন চাও না? হঅদে যে চাইর অক্ষর দি আল্লাহ লেইখ্যে, আলিফ, লাম, লাম, হা, মিলাইলে আল্লাহ। এত্তুন ফইল্লার অক্ষর গলি ফেলাইয়ুম, আল্লাহর ঠেং ভাঙি দিয়ুম দে। নাউজুবিল্লাহ হঅ। আল্লাহ হঅদে বেআক্কল, আঁর ঠেং ভাঙিয়স, তোর ঠেং ভাঙিয়স, ফইল্লার অক্ষর লই ফেলাইয়স। এহন তিন অক্ষর আছে, লাম, লাম, হা। এই তিন মিলাইলে লিল্লাহ। আল্লাহ মানে আল্লাহ, লিল্লাহ মানে আল্লাহ। তোরে মিন্নত তোরে গল্লি দিয়া না, আল্লাহ তো ঠিকই আছে। হঅদে নাই আছি, আলিফ আবি আগলি ফেলাই, লামও দুয়োত্তুন গলি ফেলাইয়ুম। দুই অক্ষর গেইয়ে গই, আর দুই অক্ষর আছে। আল্লাহরে দুই টুকরা গরি ফেলাইলাম দে। নাউজুবিল্লাহ হঅ। আল্লাহ হঅদে আলিফও লই ফেলাইয়স, লামও লই ফেলাইয়স, আর দুই অক্ষর আছে, লাম আর হা। এই দুনো মিলাইয়েরে ফইল্লে লাহু। আল্লাহ মানে আল্লাহ, লিল্লাহ মানে আল্লাহ, লাহু মানে আল্লাহ। লাহু মুলকুস সামাওয়াতি ওয়াল আরদ। ঠিক কিনা? ডঁর গরি মাতো না। হঅদে নাই আছি। আলিফ লই ফেলাইলাম, লাম লই ফেলাইলাম, লাম যিবা আছে ইবা লই ফেলাইলাম, তিন অক্ষর লইয়েরে আল্লাহরে ফাড়াইয়েরে বেড়াত বাজাই দিয়ুম, উডা হা রাইক্কুম দে। আল্লাহ হঅদে তার গই ন গরিস, হা ইবা খাইল লাগাই ফইল্লি, ইবারে হু হু গরা যায়। আল্লাহ মানে আল্লাহ, লিল্লাহ মানে আল্লাহ, লাহু মানে আল্লাহ, হু মানে কে? আনতাল হাদি, আনতাল হক, লাইসাল হাদি ইল্লা হু, ইয়া হু, ইয়া হু, ইয়া মান হু, ইয়া মান লাইসা ইল্লা হু, হুয়াল্লাহুল্লাযী লা ইলাহা ইল্লা হু। তইলে আল্লাহর হনো ক্ষয় নাই, ক্ষয় দিবার লাই যে চাইবা, তোর ক্ষয় অইবো, তুই জাহান্নামত যাবি দি। ঠিক কিনা না? আরেকখান কথা, আরেকখান কথা। আলিফ, লাম, লাম, হা, চাইরগো অক্ষর মিলাইলে আল্লাহ, চাইরো অক্ষরর মানগত নম্বর যোগ গইল্লে অইবো দে 36। আলিফ ইবার মানগত নম্বর 1। আঁই আগে হইলাম, অক্ষর হিসাবে আলিফ, সংখ্যা হিসাবে 1। লাম লাম, ইনর মানগত নম্বর অইলো 30। 30 এদ্দে 1, হত অইলো? 31। হা, ইবা অইলো 5। হত অইয়ে? 36। ও আল্লাহ, তুঁই আল্লাহ অইলে এক, একক, তুঁই আল্লাহ এক, একক। 36 নম্বর অক্ষর দি নাম লেখিলা কা? আল্লাহ হঅদে তোর আক্কল দিবার লাই, তোরে বুঝাইবার লাই, তোর বানাইন্যা এক, তোর জন্মদাতা বাফও এক, গর্ভধারিণীও এক, বেগ্গিন তোর এক। সুখ বাদে দুখ চাইরখান, এই কুল্লা ও কুল্লা হদ্দিয়া গরর, হারাইয়া ধরাইয়া হদ্দিয়া গরর, বিয়াতা বিয়াতা হদ্দিয়া গরর, ধনী গরিব হদ্দিয়া গরর, শিক্ষিত অশিক্ষিত হদ্দিয়া গরর, পাবলিক রাজা হদ্দিয়া গরর, সুখ বাদে দুখ চাইরখান, তোরা বেগ্গুনে আছিলি দি এক, হদ্দিয়া গরি 36 জাতি অইয়স, 36 জাতি অইল, খোদা 36 জনা তোয়াইস, 36 নম্বর মিলিয়া খোদা উগ্গা, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। কষ্ট লাগে না? আল্লাহ নাই দি না আছে দে? ন মাতর কা? হাদিসত আছে, আল্লাহ লইয়েরে গবেষণা ন গইজ্জো, আল্লাহ অসীম, তুঁই সীমিত, অসীম ফাইতা ন। হ্যাঁ, দুনিয়ার প্রত্যেকটা জিনিস লইয়েরে গবেষণা গরো, এডে আল্লাহর পরিচয় ফাইবা। প্রত্যেকটা জিনিস গবেষণা গরো, আল্লাহর পরিচয় ফাইবা। আল্লাহ লই গবেষণা ন গইজ্জো, সীমিত, অসীম বুঝি ন ফারিবা। আর শরীর লন, শরীর ইয়ান দেহা যার, রুহ দেহা ন যার, দুনিয়া দেহা যার, দুনিয়া বানাইন্যা দেহা ন যার। রুহ ইয়ান দেহা ন গেইল, শরীরর দাম বেশি না রুহর দাম বেশি? আল্লাহ দেহা ন গেলেও দুনিয়ার দাম বেশি না আল্লাহর দাম বেশি? হঅ না। শরীর আড্ডা ন থাইলেও, রুহ থাইলে হদে বাঁচি রইয়ে দে ভালা। দুনিয়ার কিছু ন থাইলেও ভিতরে আল্লাহ থাইলে ইবা অইলদে বেহেস্তর মালিক, ঠিক কিনা? বেলাল হাবশি হালাইয়া, বেছিরি, হুদ্দা ফারা, সমাজত দাম নাই, মেজান ন হয়, লেহাফরা ন গরে, বেছিরি বেলাল হাবশি, দুনিয়ার কিছু নাই, ভিতরে আল্লাহ আছে। ইবা আখেরাতর বাদশা, আর দুনিয়ার বাদশা বেগ্গুন জাহান্নামর হাজান। ঠিক কিনা না? কষ্ট লাগে না? শরীরর মধ্যে রুহ দিয়েন না এক্কান? ন মাতর কা? রুহ দিয়েন না এক্কান? দুইয়ান অইলে হদ্দিয়া বাধিবো। এক্কানে হইবো মাহফিলত যা, আর এক্কানে হইবো টেলিভিশন চা। দুনুয়ানে হদ্দিয়া গরি শরীর ফাটি যাইবো। শরীর ন ফাটে কা? রুহ এক্কান। দুনিয়ার মধ্যে খোদা দুয়া না উগ্গুয়া? দুয়া অইলে হদ্দিয়া বাধিবো। উগ্গুয়া হইবো আওয়ামী লীগরে ক্ষমতাত রাখ, আর উগ্গুয়া হইবো দলরে লই আয়। তারা তারা হদ্দিয়া গরিবো, বাংলাদেশ ছাড়ি যাইবো। বাংলাদেশ ন ফারে কা? আল্লাহ উগ্গুয়া দে। ঠিক কিনা? উঠতে বসতে, চলতে ফিরতে, ডানে বামে, লা ইলাহা ইল্লাল্লাহ। হতা হুক্কে যাইতে না, টান যাই। এবেলা ইয়ো, এবাদত কারে হয়? আঁই সওয়াল গরির, এবাদত কারে হয়? বেগ্গুনে জোয়াব দিবো দে, নামাজ, রোজা, হজ, যাকাত, এইন এবাদত। মিছা হতা। এইন এবাদত নয়। হনো মৌলভী থাইলে বাদ দিলো, হনো হনো বজ্জায় ভিতর গইজ্জে। নামাজ, রোজা, হজ, যাকাত এবাদত নয়। এবাদত কি? এইয়ান আজিয়া ঠিক গরো। এবাদত অইলদে ইমানদারর ফুরা হায়াত এবাদত। তখন খাইবিলি দে, ইমানদারর ফুরা হায়াত। আবার হঅ ইমানদারর। দলিল লও, দলিল। আঁর নবীর হায়াত অইলদে 63 বছর। নবীর হায়াত। এই 63 বছর ইয়ান কি এবাদত না গুনাহ? এক সেকেন্ডও গুনাহ আছিল না? তো নবীর 63 বছর এবাদত। এর কি রাইত দিন নামাজ ফইত্তে দাঁড়াইবে? ইবা ফেসাব ফায়খানা গইজ্জে না ন গরে? ভাত ফানি খাইয়ে না ন খায়? ঘুম যাইয়ে না ন যায়? বিয়া শাদি গইজ্জে না ন গরে? বউ আছিল না ন আছিল? ফোয়া অইয়ে না ন অয়? মাইয়া বিয়া দিয়ে না ন দে? রাজনীতি গইজ্জে না ন গরে? রাষ্ট্রপতি আছিল না ন আছিল? ব্যবসা গইজ্জে না ন গরে? ও মা, ইন্দু দিলে কি এবাদত অয়? এরে কা মাইনলে কি অইতো? এই এবাদত, এই ফুরা হায়াত এবাদত। শর্ত এক্কান, নবীর তরিকায় দুনিয়া গরো। ঠিক কিনা? এই ন মাতর কা, হার তরিকা? হার তরিকা? নবীর তরিকা। নবীর তরিকা নাই, কাবা শরীফ তোয়াফ গইল্লে গজব। নবীর তরিকা আছে, ডাক্তারখানাত আনিলে এবাদত। হনো মৌলভী থাইলে বাদ দঅ, ফন্না হনো মসজিদ থাকতে। ঠিক কিনা? আঁর নবী কাবা শরীফ তোয়াফ গইজ্জে না ন গরে? নবী তোয়াফ গইজ্জে দে মাইনষরে দেহাইবার লাই, না আল্লাহ ফাইবার লাই? তো নবী আল্লাহ ফাইবার লাই তোয়াফ গইজ্জে, এবাদত। আঁই 10 লাখ টিয়া খরচ গরি কাবা শরীফত গেলাম, এরে এহরাম বান্ধিলাম, আঁই তোয়াফ গরির। নবী তোয়াফ গইজ্জে দে আল্লাহ ফাইবার লাই, আঁই তোয়াফ গরির দে মোবাইল চুরি গরিবার লাই। ঠিক কিনা? মনর খবর জানে কে? সিসি ক্যামেরা বড় না আল্লাহ বড়? বারে থাইলে সিসি ক্যামেরায় ধরে দে, বারে ন থাইলে মনর ভিতরর খবর জানে কে? সিসি ক্যামেরা বাফও জানে আল্লাহ। ঠিক কিনা? তাহলে কাবা শরীফর মধ্যে নবীর তরিকা ন থাইলে গজব। ওই মোবাইল চুরির নিয়তে তোয়াফ গইল্লে। আইয়ো, টাট্টিখানা বেগ্গুন যায় না ন যায়? ন মাতর কা? টয়লেট, টাট্টিখানা, বাথরুম, বেগ্গুন যায় না ন যায়? বেগ্গুন যাইতে না গরে নতুন হচ্ছে। আরে, আঁরার হোয়াল এত ভালা। রাজার নাতি, মরিলেও লাখ টিয়া, বাঁচিলেও লাখ টিয়া। ইমানদার, নবীর তরিকা লাগাইলে টাট্টিখানা এবাদত। ঠিক না বেঠিক? টাট্টিখানাত যাইবার আগে দোয়া আছে না নাই? اللهم إني أعوذ بك من الخبث والخبائث। দোয়া ইবা ফরিবার লাই উজু লাইবো না? গোসল লাইবো না? টুপি লাইবো না? হুদ্দা লাইবো না? এক্কান লাইবো, এক্কান লাইবো, ইমান লাইবো। ঠিক কিনা না? ও বাবা, ভিতরে ইমান লাইবো। ইয়ার বাদে গরিবর রাস্তা ছাড়িবো। তিন্না রাস্তা বাদ দিয়া ফরিবো, উগ্গা লওয়া ফরিবো, তই নবীর তরিকা অইবো। গরিবর রাস্তা ছাড়িবো কি? দোনো ঠেং দিয়ে ধইল্লাম দে, নামর দ্বারা ফাড়িবো। ঠিক না? এক ঠেং গলাইতাম ন, বারে ফেরেত ফেরেত অইবো। ঠিক না? ডান ঠেং দিয়ে গইল্লাম দে, আবু জেহেলর উম্মত গেলে। আর তে রসুলর উম্মত অওয়া ফরিবো। আঁই দোনো ঠেং দিয়ে গইল্লাম ন, নামর দ্বারা ফাড়ি যাইবো। একবারে ন গলিয়েরে বারে ফেরেত ফেরেত গইত্তাম ন। আবার ডান ঠেং দিয়ে আবু জেহেলর উম্মত অইবো না। আঁই নবীর উম্মত অইয়েরে বাম ঠেং দিয়ে যাইবো। ঠিক কিনা না? বাতাও না। প্রতিদিন হামাই ন ফারো, 10 টিঁয়া ন হামাইলে রাতিয়া খাবে কি? উমরা গরিত ন ফারো, হজ গরিত ন ফারো, রোজা রাইত ন ফারো, হজ করে যাকাত দিত ন ফারো, বড় এবাদত ন ফারো, থাকতে হালাল যদি নবীর তরিকায় ন গরো, তোরে আল্লায় কবুল গরিবো কেনে? ঠিক কিনা না? বাতাও না। হন ঠেং দিয়ে গরম গরিবো দে? যখন খাই ফেলি দে। বাম ঠেং দিয়ে। দোয়াইবে গলিয়েরে না বারে? বারে দোয়াইবে। বাম ঠেং দিয়ে। ইয়ার বাদে দরজা লাগাও। ইয়ার বাদে জরুরত সারো। ইয়ার বাদে ডান ঠেং দিয়ে নিও। ডান ঠেং দিয়ে নিয়ে উগ্গা দোয়া। গুফরানাকা, আলহামদুলিল্লাহিল্লাযী আযহাবা আন্নিল আযা ওয়া আফানি। গুফরানাকার মানে অইলদে, ও খোদা, গুনাহ মাফ চাইদ্দে। এ হতা না তো বুঝন ন, ইতা আগে ফেলাইয়ে, মুতি ফেলাইয়ে, ইয়ান তো গুনাহ ন, ইয়ান তো স্বাভাবিক। গুফরানাকা মানে, ও খোদা, গুনাহ মাফ চাইদ্দে, গুনাহ তো নয়, কিন্তু স্বাভাবিক ব্যাপার। এনে গুনাহ মাফ চা, তার জবাব। হয়তো তুঁই পেশাব গইজ্জিলা, পায়খানা গইজ্জিলা, নাফাক জাগাত আছিলা, আল্লাহর নাম জিকির গরি ন ফারো, ন ফারো ইয়ান গুনাহ ন, তবে গুনাহর মতো অইয়ে। গুফরানাকা হইবা, টাইম ইয়ান আল্লাহ জিকিরর সওয়াব দিবো। সুবহানাল্লাহ, হও না। গুফরানাকা, আলহামদুলিল্লাহিল্লাযী আযহাবা আন্নিল আযা ওয়া আফানি। গোটা দুনিয়া হইবো, বাথরুম ব্যবহার গইজ্জি, কাত্তিখানা ব্যবহার গইজ্জি, টয়লেট ব্যবহার গইজ্জি, পেশাব পায়খানা গইজ্জি, কেরামান কাতিবিনে হইবো, বন্দা ইবে সুন্নত আমল গইজ্জি, ঠিক কিনা? গরি মাতো না। ভাত খাই খাই গরি পেট ভরিবো, না খাই ফেলা ফরিবো? ন মাতর কা? ভাত খাইয়ে খাইয়ে হইলে পেট ভরিবো, না খাই ফেলা ফরিবো? সুন্নি সুন্নি হইলে সুন্নি অইবো, না সুন্নত আমল গরা ফরিবো? সুন্নত আমল গরিবার লাই কাবা শরীফ ন লাইবো, মক্কা শরীফ ন লাইবো, খানকা ন লাইবো, হাটহাজারী ন লাইবো, ফটিয়া ন লাইবো, দেওবন্দ ন লাইবো, তাবলিগ জামাত ন লাইবো। নবীর তরিকা থাকতে এরা চালিয়ে সুন্নত দিবো, ঠিক কিনা? গরি মাতো না। কষ্ট লাগে না? এবাদত কারে হয়? নামাজ, রোজা, হজ, যাকাত মিছা কথা। নামাজ ইবা এবাদতর আরেক মানে অইলো হুকুম আল্লাহর, হুকুম, তরিকা নবীর, তরিকা। যে মানিবো তার লাই এবাদত, যে মানিবো তার লাই। হুকুম কার? আল্লাহর হুকুম এক রোজি মানিলে ন অইবো, চাইর রোজি আল্লাহর হুকুম মানন গরিবো। তবে তরিকা হুকুম নবীর। ঠিক না? হনো আউলিয়ার তরিকা চলবে না। আউলিয়াত্তুন কোটি গুণ বড়। ইতারার জুতার বাটুল আঁই নই। তবে ইতারারে আঁই মানির কা? নবীওয়ালা তরিকা আছে দে। যেদিন দেখবা নবীওয়ালা তরিকা নাই, ইবা আউলিয়া নয়, ইবা পীর নয়, ভণ্ড। ঠিক কিনা না? কষ্ট লাগে না? আব্দুল কাদের জিলানী, মঈনুদ্দিন চিশতি, বাহাউদ্দিন নকশবন্দি, শিহাবুদ্দিন সোহরাওয়ার্দী, নিজামুদ্দিন আউলিয়া, জুনাইদে বাগদাদি, বাবা শাহ বু আলী কলন্দর, মুজাদ্দিদ আলফে সানি, শাহজালাল মুজাররদে ইয়ামনি, সুলতান বায়েজিদ বুস্তামি, আলাউদ্দিন কলিরি, কুতুবুদ্দিন কাকি, উসমানে হারুনি, শরীফ জানতানি, ইসহাক শামী, হাসান বসরি, ইমাম ফখরুদ্দিন রাজি, ইমাম গাজালি, ইমাম আবু হানিফা, ইমাম শাফিঈ, ইমাম মালিক, ইমাম আহমদ বিন হাম্বল, ইমাম বুখারী, ইমাম মুসলিম, ইমাম তিরমিজি, ইমাম আবু দাউদ, ইমাম নাসাই, ইমাম ইবনে মাজাহ, যত আউলিয়া গেইয়্যে, ইনর জুতার বাটুল অইবার যোগ্যতা আঁত্তু নাই, ইন আঁত্তুন কোটি কোটি গুণ বড়। তবে আমারে জোয়াব দঅ, নবীর তরিকায় আউলিয়া না আউলিয়ার তরিকায় নবী? আঁই ন বুঝি, আবার হঅ। আউলিয়া আউলিয়া অইতে নবীর তরিকা লাগে। তোর তো নবীর তরিকা লাগতো না, বাবা ছাড়া তোর দশাই অইল। ঠিক কিনা বল? কষ্ট লাগে না? আব্দুল কাদের জিলানী, মাহবুব সুবহানী, গাউসে সামাদানী, কুতুব রাব্বানী, শাহ আব্দুল কাদের জিলানী, বেয়াগ্গুন হঅ রহমাতুল্লাহি। ঘরত্তুন বাইর অইয়্যে, দেহের দে মাইয়াফুয়া উগ্গা মরা ফোয়া লই হাঁদের। আব্দুল কাদের জিলানী হঅদে, "এই বুড়ি, হাঁদর কা?" হঅদে, "হুজুর, আঁর তো বড় বাড়িও নাই, অর বাড়িও নাই। হনকিয়া না, না মরদে নাই, উগ্গা ফোয়া আছিল, বুঝছিলাম দে আঁই মইজ্জুম, তে আঁরে হাঁদত গরি নিয়ে জানাজা ফরিবো। গত রাতিয়া স্ট্রোক গরিয়েরে আঁর ফোয়া মারা গেইয়্যে, আঁই হারে চাই দুনিয়াত থাইক্কুম হুজুর, আঁর উগ্গা ফোয়া গেইয়্যে।" এই বুড়ি, ফোয়া ইবা লাইবো না? লাইবো না? এনগরা লাইবো না? হঅদে, মরি গেইয়্যে দে নয় নে? ইবা ফাইলে তো 14 তারিখর চান বুকুত ফাইয়্যুম, মরি গেইয়্যে তো। আব্দুল কাদের জিলানী কি হয়? قم بإذن الله, আল্লাহর হুকুমে দাঁড়া। قم بإذن الله, আল্লাহর হুকুমে দাঁড়া। قم بإذن الله, আল্লাহর হুকুমে দাঁড়া। হবা। তিনবার হই মাত্র মরা ফোয়া ইবা জিয়াতা অই, আল্লাহু আকবার। এই তোঁয়ারা বেড়াই দাও। এই বুড়ি খুশি অইলি নি? হঅদে, হুজুর, আঁই ঘুম যাই দিনে, স্বপ্নত দেই দিনে, মরা ফোয়া কেনে মারে বেড়াই ধরে। এদ্দুর যদি ঘটনা, এরে দুই দল, উগ্গা আবেগী দল, আর উগ্গা বিবেকী দল। আবেগর নাম ইসলাম ন, বিবেকের নাম ইসলাম। ঠিক কি না? আবেগী দলে হয় দে আব্দুল কাদের জিলানী নবীত্তুন বড়। মরা ফোয়া জিয়াতা গরি ফেলাইয়্যে। নবী তো মরা ফিরও জিয়াতা গরি ন ফারে। বিশ্ব নবীত্তুন আব্দুল কাদের জিলানী বড়, মরা ফোয়া জিয়াতা গরি ফেলাইয়্যে। নাউজুবিল্লাহ ন হইবে? আর যারা বিবেক আছে, ইতারা হঅদে বেয়াক্কইল্যা ন গইজ্জো। ইবা কি হয়, ইয়ান খেয়াল গরো। ইবা এন ন হয়, আঁর হুকুমে দাঁড়া, আঁর হুকুমে দাঁড়া ন হয়, আল্লাহর হুকুমে দাঁড়া, আল্লাহর হুকুমে দাঁড়া। তইলে জিয়াতা গরইন্যা ইবা না আল্লাহ? আল্লাহ। তবে আঁরার গালে হইলে আল্লাহ জিয়াতা গইত্তো ন, ইবার গালে হওয়া ফরিবো। আঁরা তো দুই নম্বর ইমানদার, ইন আল্লাহ ভালা জানে। ইবা দে এক নম্বর ইমানদার, আল্লাহ জানে। ঠিক কি না? তবে ইবা জিয়াতা গইজ্জে দে, জিয়াতা গইজ্জে দে হনে? তো উগ্গা সওয়াল থাই। বুঝিলাম ইবা হইয়্যে, আল্লাহ জিয়াতা গইজ্জে। তো নবী হইয়্যে রে, জিয়াতা ন গরে কা? নবীয়ে তো জিয়াতা গরিত ফাইত্তো। ইবা যে গরাইয়্যে, নবীয়ে তো ফাইত্তো। তার জবাব। হঅদে নবীয়ে ন গরে দে কারণ আছে। নবী বড় দে, এন্ডিল্লা হতা ন হয় দে। ইবা ছোড দে, হই ফেলাইয়্যে দে। আঁর তো ফোয়া দুয়া। ইবা অইলদে 30 বছইজ্জা ফোয়া, মদস্টিক, প্লাস্টিক। হডে ভাত খায়, হডে ঘুম যায়, খবর নাই। এই বাফে যাইয়েরে তোয়াই আনি, ভাত খাবাই ঘুম নিয়ান ফরে। এইল্লা বাজে ফোয়া আছে না নাই? আর ফোয়া ইবা মাস্টার ডিগ্রি, ইউনিভার্সিটিত চাকরি গরে, 1 লাখ টিঁয়া বেতন। দুয়া ফোয়া আঁত্তে, উগ্গা ফল আর উগ্গা মাস্টার ডিগ্রি। ফল আইয়্যে, ফলে কি ন হয়, ছলে কি ন খায়। ফল আইয়্যে হয়, আব্বু, বাজার যাইতে এগ্গুয়া না, আঁর লাই উগ্গা ফিঁয়াজ আইন্নো, আঁর লাই উগ্গা বেড়া বিস্কুট আইন্নো, আঁর লাই উগ্গা চকলেট আইন্নো, আঁর লাই উগ্গা ফুতা আইন্নো, ফুরাইবার লাই। বাফে চাই চাইয়েরে চোগর ফানি ফেলার। ও ফুত, কি কি লাগের হঅ, আঁই যে তোরে জন্ম দিলাম, আঁর ফেডর কা তোরে ধইল্লাম, যা যা হবি, আঁই আইন্নুম। আঁত্তে ডর লাগের, আঁই যদি মরি যাই গই, তোরে মাইনষে লাইত্তা দিবো। আঁর আতত্তুন তোরে আল্লায় নঅ গই, তোরে আল্লায় বেইজ্জত নঅ গরক। ফল দে হঅর, বাফও মানের। ডিগ্রিওয়ালা তুমি ইউনিভার্সিটির প্রফেসর, 1 লাখ টিঁয়া বেতন, ইবা হইবো না, আব্বু, আঁর লাই উগ্গা ফুতা আইন্নো, ফুরাইবার লাই। হইবো না? হইলে বাফে মানিবো না? বাফে হইবো না, দুয়া টিঁয়া ফল না? বুঝা তুমি শিক্ষিত না? এত ফল হারে ফরাইলাম না, আরাম না। ঠিক না বেঠিক? জোরে মাতো না। ইবা বড় দে, যা তা হতা হইত ন ফারে। ইবা ফল দে, হইত ফারে। আব্দুল কাদের জিলানী আঁর ফল ন, আল্লাহর ফল। ঠিক কি না? জোরে মাতো না। আর নবী ইবা আঁর শিক্ষিত ন, তামাম পৃথিবীর সেরা শিক্ষিত, সেরা জ্ঞানী, আল্লাহর পরে সেরা জ্ঞানী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবা সেরা জ্ঞানী দে, যা তা হইত ন ফারে, হইলে আল্লাহ মাইনতো ন। আব্দুল কাদের জিলানী আল্লাহর ফল দে, আব্দুল কাদের জিলানী হঅদে, খোদা রইদ দে, দির, রইদ দে, দির, শীত দে, দির, গরম দে, দির, ও খোদা, ইবা মারি ফেলা, মারি ফেলা, জিয়াতা গর, গরির। ফল আইয়্যে দে হঅর, আল্লাহ মানের। অইবা বালা দে হইত ন ফারে, আল্লায়ও মাইনতো ন। ঠিক কি না? জোরে মাতো না। হন বড় দে, আব্দুল কাদের জিলানী না বিশ্বনবী? ন মাতো দে কিল্লাই? মুফিদুত তালিবিন নামক, বুনিয়াতুত তালিবিন নামক কিতাব আব্দুল কাদের জিলানী লিখ্যে, 41 নম্বর পৃষ্ঠার মধ্যে আছে। اتبعوا ولا تبتدعوا فقد كفيتم। আঁই বিশ্বনবীর তরিকা আঁর তরিকা, আঁই আব্দুল কাদের জিলানীর নিজস্ব কোনো তরিকা নাই, আঁই নবীর তরিকা দিয়ে রইছি। ঠিক কিনা না? নামাজ ইবা এবাদত নয়, নামাজ ফরো হইয়্যে হনে? তরিকা নবীর গান লাইবো, তইলে এবাদত। আর ন ফরো। আল্লাহ হইয়্যে নামাজ ফরো, নবী ফরি ফরি দেখাইয়্যে। টাইম দিয়্যে, এই টাইম মতন ফইল্লে এবাদত, ন ফইল্লে ফিডা। আবার তিন্নান টাইম দিয়্যে, বেইল উডিবার টাইম, ডুবিবার টাইম, বেইল তিরুর টাইম, এই তিন টাইম ন ফরান এবাদত। ঠিক না? বেইল উডিবার টাইমত নামাজ ফরা না ন ফরন? ন ফরন। ওই ফরিবার টাইমত ফরিবা, ন ফইল্লে ফিডা। ন ফরিবার টাইমত ন ফরিবা, ফইল্লে ফিডা। তইলে নামাজ ফইল্লেও সওয়াব, টাইমর ভিতরে অইলে। নামাজ ফইল্লে দজখ, টাইমর বারা গেলে। নামাজ ইবা এবাদত ন, ওই নবীর তরিকা মতো তাইলে এবাদত। ঠিক কিনা? রোজা রাখো হনে হইয়্যে দে? রোজা রাখো হনে হইয়্যে দে? কেন গরি রাখন ফরিবো, হঁত্তে রাখন ফরিবো, নবীর তরিকা দেখাই দিয়্যে। রমজান মাস আইবো, রাখন গান এবাদত, ন রাখিলে ফিডা। ঈদুর দিন আইবো, ন রাখন এবাদত, রাখিলে ফিডা। ঠিক কিনা? একজনে হয় দে, 29 রোজা আঁই ছাইত্তাম ন, ইবা বেজরা, আঁই 30 ফুরাই গইজ্জুম, ঈদুর দিনও রোজা রাইক্কুম, ইয়ার ফরর দিন আঁই ঈদ গইজ্জুম দে, ইবা নেককার না বাটপার? ওই শিক্ষা হুতা দিয়ে হুতি থাইবা, তইলে বন্ধ অইবো দে খাঁটি। উল্টো ফুল্টো সাইড মারিবা, বন্ধ অইয়ে জাহান্নাম। ঠিক কিনা বলো না? কষ্ট লাগে না? এলম যাত্তে আছে, ইবার নাম আলেম। এলম যাত্তে আছে, ইবার নাম আলেমরে মানন ওয়াজিব। আলেমরে মানন। তবে শর্ত আছে। আলেম দুই প্রকার, হ প্রকার? আলেম যদি হক্কানি হয়, মানন ওয়াজিব। আলেম যদি ফক্কানি হয়, ন মানন ওয়াজিব। ঠিক কিনা বলো না? আলেম হ প্রকার? দুই প্রকার। কি কি? হক্কানি। যখন খাইবে আবার হক্কানি আর ফক্কানি। নামাজ যিবার পিছে ফইজ্জুম, ইমাম ইবা আল্লাহ না? ইমাম ইবা আল্লাহ না? রসুল না? ইবা ইমাম। ইবারে মানন ওয়াজিব। ইবার আগে রুকু, ইবার আগে সইদা, ইবার আগে সালাম ফিরাই ন ফারিবা। ইবার মা গরা ফরিবো। ঠিক না? ইমামরে মানন ওয়াজিব। তবে শর্ত আছে। কি? ইমাম দুই প্রকার, ইমামে হক্কানি, ইমামে ফক্কানি। ইমামে হক্কানি অইলে মানন ওয়াজিব, ফক্কানি অইলে ন মানন ওয়াজিব। এদ্দে হইলে অইতো ন। ঠিক না বেঠিক? আঁরা তো জানি দে মাইয়াফোয়াল্লা ফর্দা ফরজ, ফর্দা ফরজ। আরে বেডা, মাইয়াফোয়াল্লা ফর্দা গরন যেন ফরজ, ন গরন ফরজ। ফন্না আদ্দান ফরজ, আদ্দান ন ফরজ, আদ্দাইন্না মৌলভী, ইমানর খতরা, আদ্দাইন্না ডাক্তর, জানর খতরা, অল্প বিদ্যা ভয়ঙ্কর, হাইল্লা গরা বেশ লড়ে, নানা মানুষ আগে মাতে, নানা জমিন আগে ফাড়ে, নোয়া আগে গিয়ে ফরর ফরর বেশ করে, তাত্তে খানো গিয়ে আওয়াজ নাই, বুঝিলে তো মাল বাইর। ফরর টুস টুস শুরু অইয়ে, বুঝিলে তো মাল হয়ে গিয়ে। ঠিক কিনা? কষ্ট লাগে না? পীর সাবরে মানন ওয়াজিব। তবে শর্ত আছে, পীর দুই প্রকার, পীর হক্কানি মানন ওয়াজিব, ফক্কানি ন মানন ওয়াজিব। এতল্লাই হকটা চাইয়েরে চলিলে হবে না, অবস্থা দেখতে হবে। ইবা যে আঁরে ওয়াজ গরের, আসলে ইবা আল্লাহমুখী অয় না, ইবা নবীর তরিকা মানে না, না। খালি ওয়াজ গইল্লে অইতো ন, নিজে মানে কিনা দেখতে হবে। ঠিক কিনা? আঁরা মাহফিলত আইস্যি দে দল গরিবার লাই না আল্লাহ ফাইবার লাই? মাইনষর বাহবা লইবার লাই না আল্লাহ ফাইবার লাই? হনে কিয়ারে ঘৃণা গরিবার লাই না আল্লাহ ফাইবার লাই? আর জনর চৌরি গরিবার লাই না নিজে মানুষ অইবার লাই? আমাদের তো শারীরিক রোগ অইলে ডাক্তার লাগে চিকিৎসার লাই, আজিয়া রুহানি রোগ অইয়ে, এডে ডাক্তার লাগে চিকিৎসার লাই, এডে মৌলভী দিবো, হইবো, খেয়ে ফেলবো, মেরে ফেলবো, জ্বালিয়ে দেবো, পুড়িয়ে দেবো, লাশের মিছিল, বুঝে গেলে দিবে মৌলভী ন, ইবা মৌলভী ন, এ হতার লাই হুঁশিয়ার, আল্লাহ। আল্লাহওয়ালা ব্যক্তিত্বর কথা মানন ওয়াজিব। ঠিক কিনা? বলে তো হট্টা মৌলভী সাহেব এন গরে দে, হ্যাঁ, এর ভিতর দুই পার্টি। হট্টা অইলদি ওয়াহাবি, দজ্জাল, কুত্তা, জাহান্নামি হই ফেলার। অথচ বেহেশত এতে জাহান্নামর মালিক কে? এদ্দুর হইতে যিবা হই যায়, ইবা রসুলর তরিকা ন। অইবে আর উগ্গা এনে হেন করবো, তেন করবো হই দে, গোস্সায় হই দে। কিয়া? ফীর সাব বলে বাইয়াত অইয়ে দে, জোহরা বাইয়াত অইয়ে দে ফীর সাবর হাছে। জোহরা ফীর সাবর হাছে বাইয়াত অইয়ে। ফীর সাব হঅর দে, মাইনষরে হঁরাই হঁরাই মারস, বড় জুলুম গরস, তোরে বাইয়াত গরাইতাম ন। হঅর দে, ওয়াদা গরি দে, আর কেয়ারে হঁর দিতাম ন, জুলুম গইত্তাম ন, আঁরে বাইয়াত গর। অ তইলে বাইয়াত অ। বাইয়াত গরাইয়ে, ওয়াদা গইজ্জে দে হঁরাইতো ন। হবর ইয়ান অইন্যাইন্য জীব জানোয়ারে ফাইয়ে, অমুক সাব বাইয়াত অইয়ে, কেয়ারে হঁরাইতো ন, ওয়াদা গইজ্জে। হবর ইয়ান জীব জানোয়ারে ফাই, হদ্দে চলো বেগ্গুনে এক্কা গিয়ে দেহা গরি আই। এতদিন তো হঁরাইতো দে ঢাকা যাই ন ফারি। ইয়াতে তো হঁরাইতো ন ওয়াদা গইজ্জে, দেহা গরি। ও মা, হোনা বেং হাই বলে মাথার উঅর বইয়ে দে জোহরা। উঁদুর আইয়েরে বলে বিসমিল্লাহ ছাড়া লেজ কাটি ফেলার। মুসা আইয়েরে বলে 111 নম্বর ইঞ্জেকশন মারে। জোহরা বলে মরা মরা অবস্থা। আরেকদিন ফীর সাব ইন্দি আইয়্যিল, কি রে বা, তোঁয়ার এই অবস্থা কা? হয় হুজুর, অনর হাছে বাইয়াত অইলাম দে, ইয়ানর বরকত। বাইয়াতর বরকত অইল না, হয় অনে ওয়াদা গরাইয়ো, আঁই কেয়ারে ন হঁরাইবার লাই। আঁইও ওয়াদা গরি বেড়াই, হবর ফাইয়ে দে তারা। হুজুর, হোনা বেং আঁর মাথাত বইয়ে না। উঁদুরও লেজ কাটি ফেলায় না। উঠে 111 নম্বর মারে না। ফীর সাবে হদ্দে, দুনিয়ার মাঝে মদস্টিক দেখি, তোর প্লাস্টিক তো ন দেখি। হ্যাঁ, কে গানা বলতো? তোরে হইলাম না তুই ন হঁরাইস, তুই জুলুম ন গরিস। তোরে যে কে জুলুম গরে, হ্যাঁ, তার তো রক্ষা ফরজ তো। তুই একটু হুম ধরি ন উড়বি না। হুম ধরি ন উড়বি না। জান রক্ষা ফরজ তো। তুই জুলুম ন গরিবি ঠিক, তোরে জুলুম গইল্লে, এত হুম ধরি উড়বি তো। আঁরা বেগ্গুন বাইয়াত অইলে বিশ্বনবী মুহাম্মদর আতত। ঠিক না? মুহাম্মদে আঁরারে ওয়াদা গইজ্জে, কে কেয়ারে জুলুম ন গরিবি। ঠিক না? ইয়ান হবর অইয়ে দে ইন্ডিয়ার মধ্যে। অনে অর্ডার গরি মাতো না। ও মা, ইতে আইয়েরে মাথার উঅর বইয়ে। বর্মার ইতে আইয়েরে লেত্তান মারি গেল। আর আইয়েরে ইঞ্জেকশন মারে। ইতারা সিম গলাই দিয়ে দে, ইবা আওয়াজ নাই। এই হিসাবে তারা জালেম দে বুঝা ন যার। আঁই সইত ন ফারি, হু হু গরি উঠি, মাইনষে আঁরে জালেম কর দে। খোদার কসম, আমরা জঙ্গিবাদী ন, জঙ্গিবাদী কাফের গোষ্ঠী। ঠিক কিনা বলো? আবার হঅ, এলম তাইলে আলেম। আলেমরে মানান ওয়াজিব। তবে শর্ত আছে, আলেম দুই প্রকার। হক্কানি অইলে মানান ওয়াজিব, ফটকানি অইলে। যে আলেমে নবীর তরিকায় নামাজ ফড়াইবো, ইবা মানান ওয়াজিব। নিজর তরিকায় ফড়াইলে ন মানান ওয়াজিব। বলে নিজর তরিকা হন অইলে, ইমাম সাব উগ্গা বলে নামাজ ফড়াইয়ে, লাস্টে যাইয়েরে সইদা গইজ্জে। মুক্তাদি অলে হয়, হুজুর, দোয়ান খুলি আইস্যি দে জামাতে নামাজ ফড়িবার লাই। হত সুন্দর নামাজ ফড়াইলেন, হনো দোষ ন দেইলাম, লাস্টে সইদা দিয়েরে দেরি কা গইল্লে, দোষ তো ন দেইলাম। ও তোঁয়ারা দোয়ানদারি গরো দিন জানো দে, টিঁয়া চিনো দে তোঁয়ারা, ফন্না ফইজ্জো না, দোষ আছে তো, দোষ ইন তোঁয়ারা ফন্না ন ফরো দে, ন ফঅ দে, আঁই ফন্না ফইজ্জি আঁই ফাই, হঅ দোষ ইয়ান এক্কানা হঅ না। হয় দে চাইর রাকাতর ইমামতির নিয়ত বান্দিলাম আঁই। দুই রাকাত ফড়ি আত্তাহিয়্যাত ফইজ্জি। আত্তাহিয়্যাত ফড়ি তিন নম্বর উডি দে তিন রাকাতত তার ফিসিত গরি ফাদানি আইয়ে। তারা তওবা আস্তাগফিরুল্লাহ। এইল্লে ফাদানি আইলে তো নামাজ ভাঁঙি যাইবো, উজু ভাঁঙি যাইবো, উজু আবার বানাইয়েরে নামাজ ফড়া ফরে। এরে সইদা বুঝাইবো না? হঅ হইলাম দে নয় নি? তোরা ফন্না ন ফরস, এই ঠাস গরি ফাদিলি, তোর উজু ভাঁঙি যাইবো। ইবা ফিসিত গরি ফাইজ্জে দে, ইবা উজু ভাঁঙতো ন, সইদা, ইবা কি হক্কানি না ফটকানি? নামাজর কে মানলে মিলাই না। ইবা মানান ওয়াজিব না ন মানান ওয়াজিব? হষ্ট লাগে না? আর কেউ বলে ইমামতি গরতে, হুজুর উগ্গা, ঠেঙ্গান বলে বেঁকা গরি বারা। এক ঠেং বারা, আরগিন দিয়ে ইমামতি গরের। সালাম ফিরাইয়ার মুক্তদি অলে হয়, হুজুর, অনর নান স্মার্ট, বলিষ্ঠ, সুন্দর ফোয়া দেশত হউয়া আছে। অনর নান ইমাম ফাই দে আঁরা হত খুশি। ফত্যিদিন অনে সুন্দর নামাজ ফরো। আজিয়া ঠেংগান মাইল্লা ফিরে অইয়ে না, এনগরি কে রাইক্কো? হদ্দে তোঁয়ারা বুইজ্জো না, ফন্না ন ফরো। হদ্দে কেন, বুঝাই দিও না। হদ্দে কি বুঝাইতে? আঁই মেহমান লইয়েরে চা খাই। এই সমত একামত হই ফেলাইয়্যি, জমাত হার অইবো? ইমাম তো আঁই। তাই দুঁরি আইস্যি দে, মেহমানরে হই দে তোরা বয়, আঁই জমাতখান ফরাই আই, একামত দি ফেলাইয়্যি। আঁই ঘরত্তুন নিয়েল্লি জমাত ফরাইবার লাই, আরে কুত্তি উগ্গা আইয়েরে ঠেং বারাই মুতি দিয়ে। এহন ঠেং ইয়ান ধুই আইবার টাইম নাই, একামত হই ফেলাইয়্যি দে। ঠেং ইয়ান ধইলাম দে, গোড়া শরীর ইমামতি দি ফেলাইলাম, ওই ঠেং ইয়ান নামাজর বারা। ইবা আলেম হক্কানি নে ফক্কানি? না মাতর গা? ইবা মানন ওয়াজিব না ন মানন ওয়াজিব? পীরে হক্কানি, যিবা নবীর তরিকায় পীর অইয়্যে, মানন ওয়াজিব, যিবা নিজর তরিকায় পীরগিরি দেহাইবো, ন মানন ওয়াজিব। ঠিক কি না? বড় কথা না? পীর সাব বলে বেড়াইতে গেইয়্যে, ডঁর মাইনষর ঘরে। কয় ডঁর মানুষ কুটে দিয়ে আইতে। পীর সাব বলে বেড়াইতে গেইয়্যে। ইতে হয়, হুজুর, গত 2 বছর আগে আইস্যিল দে হত স্মার্ট, বলিষ্ঠ, আজিয়া অনে এনগরি মরা মরা অবস্থা কা? নামাজি না, শরীর রাইখতে পারিস না, নামাজ আঁরগিনে ফরির, তোরগিনে ফরির। রোজা আঁরগুনো রাহির, তোরগুনো রাইর। সামনে আইয়্যে দে ফুলসেরাত, 30,000 বছরর রাস্তা। চুলত্তুন চিয়ুন, গালো কি হয় দে খুরত্তুন দাঁত। এই ফুলসেরাত ফার অইতে তোর গান আঁর গান। শরীর রাইখতে পারিস না। জান্দা পীর, জান্দা পীর। ওই জান্দা পীর না ফান্দা পীর? না মাতর কা? রসুল এন্তেকালর সময় আঁডি আঁডি যাইয়েরে নামাজ ফরের, এসায় এসায়। আর ইতে বলে, উতর গিন উতে ফরি ফেলার। রোজা বলে ইন রাহের, ফুলসেরাত বলে ফার গরার। নিজে তো ন ফরে, উতরে ফইত্তো ন দের। ঠিক কি না? পীর হক্কানি না ফক্কানি? ওই জান্দা পীর না ফান্দা পীর? ইতে হয়, হুজুর, অনে যে সাহায্য গইত্তে লাইগ্গো, আঁর বাফে তো সাহায্য ন গরে। আঁর বাফে ন খাই খাবাইয়্যে দে, ন ফিঁদি ফিঁদাইয়্যে দে, আঁর নমাজ ফরি ন দে, রোজা রাখি ন দে, ফুলসেরাত ফার গরাই ন দে, অনে যিন গইত্তে লাইগ্গো, বাফত্তুন বেশি। ওই এক কালি জবিন, কুশাইল খেত গইজ্জি দে, কুশাইল অনর জবিন ইন অনরে নিলাম গরি, অনরে রেজিস্ট্রি গরি দিয়ুম। এক কালি দিয়ে বেহেস্ত ফাইলে, অস্তা নয় না, আইয়ুন ইয়ান চাই লও। হুজুর তো ফাক্কা রোড আঁডে, বাঁলর হাঁদে হাঁদে আঁডে। আজিয়া লোভে ফাপ, ফাপে মৃত্যু। উইটা মালিক আগে আগে আছে, হুজুর ফিছে ফিছে আইলি দি আইলি দি যা। ফাক্কা রোডত্তুন আঁডিয়েরে। এই চাইয়েরে কুশাইল বেচি ফেলাইবো, জবিন এক কালি রেজিস্ট্রি লইবো।